কয়টা মারছস? ওই একটা মারছস নি? ডেইলি বড়ি বাছ নি? আচ্ছা। আসসালামু আলাইকুম, প্রিয় ভিউয়ার্স, দেশে এবং দেশের বাইরে যে যেখান থেকে আজকে আমার ভিডিও দেখরা, আপনাদের সবাইকে অসংখ্য ধন্যবাদ। প্রিয় ভিউয়ার্স, এই মুহূর্তে আছি আমরা হামথুনফু বানাইয়ারো। হামথুনফু বানাইয়ারো আইছি, আপনারে দেখাইতাম যে হামথুনফু বানাইয়ারো যে মাছ মারার যে উৎসব চলছে, বাট বড়ি বাইয়া যে মাছ মারার, দেখউক্কা আপনারা অনেকে আপনারা দেখরা, এই দেখউক্কা আপনারা অনেকে নাও লইয়া আইছইন, বাট সম্পূর্ণ হাওর জুড়ি অনেকে আছইন, তো শৌখিনদার যারা, যারা মাছ বড়ি বাইয়া শখ, তারা আইছইন ইনো বড়ি লইয়া বড়ি বাত্তইন, লগে পিচ্চি আছইন। সুন্দর একটা। দেখউক্কা একটা পিচ্চি, অনেক কষ্ট করি মাছ মারে, ও আর একটা পিচ্চি। ওই দেখউক্কা, অনেকে বড়ি বাইরা। আসলে বড়ি বাওয়াটা ধৈর্য বিষয়, ধৈর্য লাগে। আপনারা দেখা যায় তারা বড়ি পাতিয়া কিন্তু নীরবেই বইতাছইন, মাছে কুমড়া কুমড়া দিত, তারা কুমড়া মারতা। শাইল নি রে? আমরা আছি হামথুনফু বানাইয়ারো। মুমিন ভাই, কয়টা মারলায়? এখালি? কি জাত বা? তিনটা গইনা, একটা গোয়াল, মাশাআল্লাহ। মিহাদ, কয়টা মারলায়? জিরো। পুটি দুইটা মাত্র। নুরুল ভাই, ও নুরুল ভাই, কয়টা মারলায়? তো তোমার চাউন কম রো, আর নাই নু। 1 ঘন্টা। আমাদের সবার প্রিয় মুখ তুহিন ভাই, খুব ধৈর্য সহকারে বড়ি বাইরা। কয়টা মারছো ভাই? একটু মারছো না? আল্লাহ ভরসা, অই যিবো। একজনর ধৈর্য শেষ। আরে পিচ্চি, তুই মারলে কয়টা? তুই কয়টা মারলে? শূন্য নি? এ শূন্য মারছে। বিলাল ভাই, সকালে কয়টা মারছো? তিনটা। কিতা মারলায় সকালে? রউ মাছ। মাশাআল্লাহ। ইয়া তো কেউ না, বলতে কেউ না। না, বেলাল ভাইও পাররা না। না, টুমকা, টুমকা।